สวัสดีครับ มื้อนี้ก็พอดีขาเหล็กขัดดากมันหักเนาะครับเนาะ เพราะว่ามันใส่ข้างบนแล้วมันขยับดูแหม ก็ใส่นี่มันก็ เดี๋ยวโยกไปโยกมานะครับ ก็คือมันก็เลยเชื่อมกับตู้เชื่อมมันก็บ่ค่อยไวแฮงนำนะครับ มันก็เลยทำให้หลุดดูนะครับ ง่าเข้าง่าออกจั่งซี้ ประเด็นของการคุยมื้อนี้ก็บ่แม่นเรื่องนี่แหละครับ ก็เลยไหนๆ ก็ได้คุยแล้วก็มาคุยถึงเรื่องเกร็ดเล็กเกร็ดน้อยแล้วกันนะครับเนาะ ในการเฮ็ดเหล็กขัดท้ายนี่ล่ะ หรือว่าทรงเลงหลังรถนี่ล่ะ ก็สำหรับสิได้เนื้อหาทางด้านใดดี เนื้อหาก็เกี่ยวกับ ก็คงสิพอเป็นประโยชน์ในส่วนของผู้ที่เป็นไอเดียแล้วกันนะครับเนาะ ไอเดียที่ว่าผู้ที่เฮ็ดเหล็กขัดท้ายมัน อีกมุมมองหนึ่ง อีกเรื่องราวหนึ่งที่ว่ามันเหตุผลหยังที่เขาจั่งเลือกเฮ็ดแบบนี้นะครับ เพราะว่าบางคนเพิ่นก็บ่มีเหล็กขัดท้ายนะครับ แต่ว่าก็บางคนก็เฮ็ดเป็นแบบนี้เลยก็มีนะครับ แต่คันบ่มีเหล็กขัดท้ายบางทีก็ใส่กองฮ้าง มันก็สอบของมันก็มีโอกาสหล่นลงถนนได้นะครับ คันแล่นในถนนนำบ้านก็บ่เป็นหยัง คันแล่นในถนนหลวงนี่ เกิดไปเจอรถเบนซ์รถแพงๆ เขานี่ ความซวยก็มาเยือนเลยนะครับ ก็คือส่วนตัวผมนี่ระวังหลายนะครับ เกี่ยวกับความมิดชิดของการใส่ของ ใส่ขวดใส่แก้วนะครับ ขวดมีฮอยหรือเปื่อยผมก็บ่ใส่นะครับ ทรงเลงผมก็เป็นทรงเลงมือสองคือว่าล่ะครับ มันก็สิมีฮอยโค้งฮอยหยังแหละเนาะ คือซื้อต่อมือเขาเจ้ามา มาใส่รถคันนี้แหละครับ เหล็กที่มาก็เป็นเหล็กตัวนี้แหละครับ หักก็ดามแล้วดามอีกครับ เสริมเข้าไปหลายเทื่ออยู่ ก็รอบนี้ก็เลยดูแข็งแรงจักหน่อยอยู่นะครับ สองอันนี้เฮ็ดเข้ามาใหม่ครับ เพิ่มเข้ามาใหม่นะครับ ใส่เหล็กตัวนี้เข้าไป เป็นหยังคือต้องมีเหล็กตัวนี้นะครับ เพราะว่าก็อันนี้เป็นตัวเชื่อมติด ยึดติดสองฝั่งใส่กันมาครับ อันนี้เป็นตัวกันกระสอบไหมครับ ให้มันเกิดความต่อเนื่องกัน เพราะว่าก็ต้องเหลือจ่องป่องนี่ไว้จักหน่อย เวลาดึงออกดึงเข้านะครับ เพราะว่าคันบ่มีนี่มันแนบโพด มันสิใส่ยาก ก็มันเหลือเป็นช่องนิดหน่อยนะครับ ว่าดึงเข้าดึงออกมันก็สิง่าย สามอันนี้คือกันนะครับ อันที่สามนี่ก็พี้ละ ปิดท้ายพอดีนะครับ เป็นสามอัน ก็ท้ายนี่ก็เขาใส่สอบก็มีปัญหาเลยแหละ คือหมดปัญหาเลยนะครับ ก็ที่มันเป็นสามนี่ก็ส่วนหนึ่งก็เหตุผลคือว่า ตอนแรกเขาก็ขัดเทิงไว้มันโยกก่อนนะครับ ใส่ตัวนี้ขัดเทิงก่อน แล้วบัดนี้ก็ อันที่สองก็ใส่ตัวนี้นะครับ เพราะว่าคันสอบเริ่มขึ้นสูงขึ้นมา เขาก็ขัดท้ายไว้กันมันไหลนะ เขาบ่ใส่ทีเดียวนะครับ บ่ใส่ทีเดียวนี่ก็คือว่าเขาสิได้ยกสูงเลยเด้ เพราะว่าเขาใส่ตัวนี้มาครับ คันบ่ใส่ตัวนี้ก่อนนี่มัน ตัวบนนี่ คันเขาบ่ใส่ก่อนนี่ มันสิใส่ตัวล่างบ่ได้นะครับ เวลาใส่สุดท้ายมันสิใส่ยาก สมมุติว่าใส่ค่อยๆ เรียงไป ผมเคยลองเฮ็ดเบิ่งแล้ว มันสิมีปัญหา มันสิมีปัญหาเวลาใส่ตัวเทิงตัวสุดท้ายนี่มันสิใส่ยากนะครับ ก็เลยต้องใส่บังคับไว้ก่อนเลยนะครับ เพราะสามอันนี้บ่สำคัญนี่ครับ ผมใส่ระบบที่ว่าเสียบก่อนแล้วจั่งค่อยเชื่อมแตะแล้วจั่งไปแต่งอ้อมแหม มันก็เลยทำให้ว่าสามอันนี้ต้องพลิกไผพลิกมันเลย ว่าอันใดอยู่อันใดนะครับ ใส่สลับกันบ่ได้ ก็สุดท้ายก็เพิ่มขึ้นไปสุดพุ้นล่ะนะครับ มันก็เลยทำให้ว่าอันบนนี่มันมักสิหักดุนะครับ มันเชื่อมจนมีฮอยสินั่นแล้วนะครับ เงือกเข้าเงือกออกหลายก็ได้นะครับ ก็เลยเป็นเกร็ดเล็กน้อยๆ นะครับ มาเว้าสู่กันฟัง ก็บ่แม่นว่าสาระหลวงหลายสำคัญอิหยังดอก ก็คือคนเฮ็ดคลิปมันก็ทุกๆ เรื่องก็เกร็ดเล็กเกร็ดน้อยนะครับ บางมุมก็บ่ได้เพื่อผู้ใดผู้หนึ่งนะครับนะ เพื่อบางทีหลายคน คนส่วนหลายก็อาจสิมีบางคนที่พอได้ใช้ประโยชน์จากตรงนี้ได้แหน่ ก็หยิบยกขึ้นมาบันทึกไว้นะครับ เหตุผลนี้มันเพราะอิหยัง เพราะอิหยังนะครับ ก็ถ้าเราบ่ได้เป็นผู้ลงมือเฮ็ดก็บ่มีความสำคัญดอก แต่ว่าบางทีมื้อหนึ่งก็ เออ คิดเห็นพ่อใหญ่นั่นนะ ลาวเฮ็ดแบบนี้ เพราะว่ามันเป็นจั่งซั้นซี้ จั่งซี้นะ ก็เลยนำมาบันทึกเว้าสู่กันฟังไว้นะครับเนาะ เนื้อหาก็สิประมาณนี้แหละ